ఇక్కడే పెయిన్ అన్నావు రైట్. సో ఇప్పుడు నేను పుష్ చేసినప్పుడు ఇక్కడ పెయిన్ తెలుస్తుంది రైట్. సో అందుకని ఫుల్ స్పైన్ చేస్తూ ఉంటాం అనమాట. ఫుల్ స్పైన్ అడ్జస్ట్ చేస్తే ఫర్దర్గా ఏమి ఇబ్బంది ఉండదు. సో గాలి తీసుకుంటాము, వదిలేయండి. ఓకే, దట్స్ ఇట్. మరొకసారి తీసుకోండి, వదిలేయండి. వెరీ నైస్. మరొకసారి గాలి తీసుకోండి, వదిలేయండి. దట్స్ ఇట్. ఒకసారి తల ఇటువైపు పెట్టండి, రిలాక్స్ ఉండండి. ఇటువైపు తిప్పండి, రైట్, రిలాక్స్ ఉండండి. దట్స్ ఇట్. ఇప్పుడు పైకి పుల్ చేసినప్పుడు ఉంది కదా ఆ పెయిన్, ఇప్పుడు ఏమైనా ఉంది అది? ఇందాక పుల్ చేసినప్పుడు పెయిన్ ఫీల్ అయినారు కదా, అదేమైనా ఇబ్బంది ఉంది ఇప్పుడు? రైట్, దట్స్ ఇట్.